తీ బయటిది. దాంట్లో నుంచి తీ. అరే అందులో ఏమి ఉండవురా ఇంకా. తీ ఓపెన్ చేయాలి. ఓపెన్ చేయి. అలా కాదురా, కత్తిరి కాదు, దానికి జిప్ సిస్టమ్. అది కాదు, అలా కాదు, అలా కాదు, అలా కాదు నాన్న. తెలియదు కాదే ఇషు. తీ బయటిది, బయటికి తీనానా, తీ మొత్తం బయటికి తీసి. ఏముంది అందులో? తినేది కాదు నాన్న, కార్లకు వాడేది. తీరా ఏమైంది, రావట్లేదా? మహానామలు ఆడినప్పుడల్లా డాడీ సాగుతుందండి. రబ్బర్ ఏంటండి అది? రబ్బరే. కార్కి డాష్ బోర్డ్ క్లీన్ చేసుకోవడానికి కొన్నా. డాష్ బోర్డ్ క్లీన్ చేయడానికి అదేం చేద్దండి? ఇప్పుడు చెప్తా చూద్ది. ఎంత కాస్ట్ అండి అది? 200. దాని మీద పెట్టి నొక్కు. అది అలా పక్కన పెట్టి నొక్కు. అలా కదరా, దీన్ని నొక్కమంటలా. ఇలా చూడు, ఇలా తొడవాలి దీన్ని మొత్తం లోపల ఇరికి ప్లేస్. అంకుల్కి చూపిద్దామే. తీ డోర్ది. ఇదిగోండి, ఇదిగోండి, ఇలా ఉందా? ఇలా నొక్కి పెట్టి ఆ ఇరుకు ప్లేస్లో ఉండిపోద్ది కదా, మొత్తం పట్టేస్తుంది. ఇదిగో వచ్చేసింది, అంతే. దీంట్లో పెట్టు, ఈ ఏసీ వెంట్లో పెట్టినానా? నొక్కు బాగా నొక్కు, గిట్టుకోండి నొక్కు. లోపల ఎంత మట్టి ఉన్నా బయటకు వచ్చేస్తుంది. తీసే బయటికి, మొత్తం తీసే.